아이 기침이 심할 때 붙이는 기침 패치에 대해 알아보겠습니다. 기침 패치는 일본에서 개발되어 주로 아시아 국가에서 사용됩니다. 패치 사용이 허용된 국가는 대한민국, 일본, 중국, 방글라데시, 파키스탄, 베네수엘라입니다. 유럽의약품청은 기침 패치의 소아 사용에 대한 허가를 거부했습니다. 따라서 유럽과 미국에서는 기침 패치를 사용하지 않습니다. 그래도 사용하셔야 된다면 3가지 기침 증상에는 사용하면 안 됩니다. 첫째, 콧물을 들이마신 후 가래로 인한 기침에는 사용하지 마세요. 둘째, 호두염에 의한 기침에는 사용하지 마세요. 셋째, 역류성 식도염에 의한 마른 기침에는 사용하지 마세요. 기침 패치 안전하고 올바르게 사용하세요.